해도 안 되는 서버에 힘이 많며 그 누가 이해해 도대체 그걸 5배는 업했다고 접어 그 누가 이해해 도대체 그걸 기분이 좋아서 하는 거 게임이 당연히 웃었다 우월감한 나이로 저 게임을 즐기는 것들이지 소름 끼치는 거지 리부트 강함도 파밍 서버 Mess up, stop us, 큐 딸깍들 재미로 하는 서버 못해 바로 리부트 버거 오랜만에 리선 주는 재미로 게임한 거 몰라도 좀 상황했던 너는 뭐냐 살숭이들은 그깟 돈도 안 쓰나봐 그저 벌 생각에 재미도 못 느끼냐 느낀 적도 없나봐 돈을 쓸 일 없어 덕분에 분들 중에 돈이 형을 놔두지 상대적으로 덜치는 니한테 볼수 있지 근데 너네 니한테 또 맥주 떨어지지 너네가 안 치르는 게 너무나 나차별한데 어찌 부정해 이미 매출하게 상황에 리선 줬듯 신나게 놀리기 시작하네 달리 선주 그 제외 널 수익 랩서 제외 여들 해당도만 제외 못할 일 없지 대회는 랩도 매일 해 왔던 그들은 내 만나봐네 신생 모근의 행을 살고 좋아해 그럴 수밖에 없던 그들 앞에 장떴던 그들의 내 목소리가 됐네 건 내가 된 내 모습을 다 웃네 내가 한 건 없네 but 나도 웃었네 지못하는 너는 내가 고소할 수 있대 So what 나 웃으면 될 수 있다네 무너져도 판이고 조름 그게 맞기에 너네 실컷욕이나 먹었던 후보들이 없네 너흰 참할 뜰살 뜰에 쌀쌀 맞아 너희 도나도나치는 그게 지르는 걸 아니 이등만 챙길 거잖니 너흰 참할 뜰살 뜰에 쌀쌀 맞게 대줄 테니 기대 정신나간 널 게이머 그게 너의 모습 난 너희 앞에 당당히 등장한 너희의 신창섭 너는 신창 내지 말고 꺼지길 이 게임서 이름만을 챙기는 살뜰 햇살살 맞게 대해줄 테니 기대 정신나간 널 게이머 그게 너희의 모습 난 너희 앞에 당당히 등장한 너희의 신창섭 너는 쓰러는 거라니 이등만 챙길 거잖니 너희 참할 뜰살뜰에 쌀쌀 맞게 대해줄 테니 기대 정신나간 널 게이머 그게 너희의 모습 내가 분명히 얘기하는데 더는 그대로 이 없다고 했다 더는 들어놓지 말고 그냥 접어주길 바란다 레이퍼